హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు రెసిపీ ఎమ్మీ క్యారెట్ హల్వా. ముందుగా స్టవ్ వెలిగించుకొని కడాయి పెట్టుకోవాలి. ఇందులో 3 టేబుల్ స్పూన్ల నెయ్యిని వేసుకోవాలి. నెయ్యి హీట్ అయిన తర్వాత ఇందులో జీడిపప్పుని వేసుకొని దోరగా ఫ్రై చేసుకోవాలి. జీడిపప్పే కాకుండా బాదం, కిస్మిస్ వంటి డ్రై ఫ్రూట్స్ని కూడా వేసుకొని ఫ్రై చేసుకోవచ్చు. ఇప్పుడు జీడిపప్పు దోరగా ఫ్రై అయిన తర్వాత ఈ జీడిపప్పును ఒక బౌల్లోకి తీసుకోవాలి. ఇప్పుడు అదే కడాయిలో 1/2 కేజీ క్యారెట్ను తురుముకొని ఇందులో వేసుకొని పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. క్యారెట్ పచ్చివాసన పోయిన తర్వాత ఇందులో 1/2 లీటర్ పాలను వేసుకోవాలి. నేను 1/2 కేజీ క్యారెట్కి 1/2 లీటర్ పాలు వేస్తున్నాను. పాలు ఎంత ఎక్కువగా వేసుకుంటే టేస్ట్ అంత ఎక్కువగా ఉంటుంది. ఇప్పుడు పాలు ఈ విధంగా మరుగుతున్నప్పుడు సిమ్లో పెట్టుకొని పాలు దగ్గర అయ్యేంత వరకు ఉడకనివ్వాలి. ఇప్పుడు పాలు చిక్కబడిన తర్వాత ఇందులో 125 గ్రాముల పంచదారను వేసి బాగా కలుపుకోవాలి. అడుగు మాడిపోకుండా కలుపుతూనే ఉండాలి. ఈ ప్రాసెస్ అంతా అవ్వడానికి చాలా టైం పడుతుందండి. చాలా ఓపికగా కలుపుతూ చేసుకోవాలి. ఇదంతా మనం సిమ్లో పెట్టుకొని చేయాలండి. అలా కలుపుతూనే చేసుకోవాలి, లేదంటే అడుగు మాడిపోతుంది. ఇప్పుడు ఇందులో ఇలాచీ వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న జీడిపప్పును కూడా ఇందులో వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు నెయ్యి ఈ విధంగా సెపరేట్ అవుతున్నప్పుడు మరొక స్పూన్ నెయ్యిని వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని సర్వింగ్ ప్లేట్లోకి తీసుకోవాలి. అంతేనండి, ఎంతో టేస్టీ క్యారెట్ హల్వా రెడీ. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.